也有一座个廟寺，又係供奉麼个神明？ 這就係昭君廟。 昭君廟，昭君素來係漢室个宮女，為麼个會走廟朝拜？ 昭君，佢雖然係何番，毋過後人啊，敬仰她个精神，入廟參拜，敬她烈女不背義夫个精神。 烈女不背義夫。昭君啊，望啊，窗啊，年年啊，盼啊，咿呀，鄉啊，村啊，空無啊，強啊。千載呀，水呀，地呀，只怕恨啊，可知呀，後啊，開呀，有人啊，傳啊。 小姐，風雪恁大个到，係無𠊎俚今晡日夜宿廟中，天光日正來趕路也未晚啊！ 也好，馬將軍，你這个意思？ 此去北地不遠，公主你个身體為重，遵命，眾人退下。 小姐，一路奔波，若个面色恁難看得到，廟宇清靜，你睡一下好無？ 翠寬，𠊎真係對不起你，連累你陪𠊎受罪。 𠊎無陪你，麼儕愛陪你？𠊎毋會苦，有小姐在共下，𠊎一點就毋會辛苦。 翠寬，摎𠊎點香，𠊎想愛參拜昭君娘娘。 好，小姐，𠊎摎你點香。係啊，風啊涼啊，神奇啊，你啊，用啊，命啊，緊啊，痛苦啊，情啊，用啊。老家分啊愁啊，該歸啊緊啊，很遠啊，夢啊，鄉啊，歸啊，情啊。母親，母親啊！結家開呀，是啊，苦衷啊，因啊，只有回呀，愁啊，求生啊，命啊。母親啊！娘娘，你啊，愁啊，天罪啊，因啊，開前啊，神啊，痛啊，罪犯啊，貧啊。難逃啊，主啊，親啊，𠊎命啊，無啊，犧牲啊，冤啊，報啊，親大神啊！娘啊！ 公主，天色已光，請上轎趕路。 好。 來人，備轎！ 翠寬。 小姐。 好。馬將軍，面前係？ 啟稟公主，前面正係遠山巖，巖下就係遠河。 遠河。小姐。小姐， 翠花 啊！小姐！ 啊！ 小姐！小姐！就想起喲，來當啊你啦，也該來解釋情啊。不由我來兩年啊，對人啊，人啊。來為情哦，來恨啊也，兩腳下來走無停啊，恨𠊎喲，來兩啊肉啊。何處啊，情啊？就當初啊，來成啊間啊，也係來做奴啊才啊，感謝來叔啊。阿父啊，來對我啊，抬呀。酒樓啊，來講情啊，酒樓啊。無想啊，來信啊，人啊，人不來在呀。蒲松遠山岩，緣何在眼前？家園幾難見，生死好留戀啊！係呀，係呀，你好無？你敢知？你敢知？𠊎這個對你个思念啊！春夏秋冬來，年年來啊！景物依舊來，人不在。昔日个恩愛，在𠊎个來腦海啊！點點啊，滴滴來難忘懷啊！來朝思呀，來夢啊想，一重啊來牽啊，救命哦，照亮啊家。難相見啊！來兩玉啊，來親啊比，金石無來定啊，今日來看啊嘿，化作仙啊！係人！ 娘舅！ 係人！ 娘舅！ 係人！𠊎尋你尋得好苦，𠊎真經尋你尋得好苦啊！